สวัสดีจ้า สาวเชอร์มักหล่อเชอริตามาแล้วค่ะ มื้อนี้สิพากินตำบักขามแล้วค่ะ ก็เลยมาชมธรรมชาติเนาะค่ะ ธรรมชาติเนาะ พอดีไปต่อยบักขามหน่อยมาเนาะค่ะ แต่ว่าต้นมันสูงสูงเลยค่ะ บ่ได้ถ่ายมาให้เบิ่งตอนไปเก็บ มีบักขามเนาะ ตำบักขามอันดับแรกเราก็ต้องมีบักขามนะคะ ทุกคน แล้วก็อยากใส่อิหยังก็ใส่เนาะค่ะ บ่มีข้อจำกัดเนาะว่าอยากใส่อิหยัง เอ้า ลืมบักพริก เฮ้ย เขาลืมบักพริกอะ ตำบักขามก่อนเนาะ เสียงดัง ใส่บักพริกได้บ่ เขาบ่มีบักพริก เขาลืมบักพริกมาแหม ว้าย น้ำปลาร้าร่วง มะขาม เดี๋ยว คือแบบไม่ได้เตรียมอะไรมาเลยเนาะ อย่าร้องสิเด็กๆ ไม่ร้องสิคะ ไม่ร้องนะคะลูก แป๊บหนึ่งนะคะ แป๊บ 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 ต้นใหญ่ใหญ่ค่ะ บักขาม เดี๋ยวเด้อค่ะ เราอยากใส่อะไร เราก็ใส่ไปนะคะทุกคน ละเอียดยากยาก นี่กินตำบักขามฉลองผ่านภูเขาลูกที่สองผ่านเนาะค่ะ โอ้ย ร้องทำไมเนี่ย โอเค แหลกแล้วเนาะ แหลกแล้ว เราอยากใส่อะไรเราก็ใส่ลงไปนะคะ เดี๋ยวดู โอ้ย หม่องวางสากอยู่บัดนี้ เลือดไหล เลือด เลือด นี่ก็เป็นอะไรนะ อะไรนะ ฟิตล้า ฟิตล้าใส่สองช้อนโต๊ะเนาะค่ะ ฟิตล้า นี่เราก็ใส่วอเตอร์ฟิช ใส่ไปสองวอเตอร์ฟิชเนาะ แล้วเราก็ใส่ซูกะ ซูกะ แม่นบ่บุ ซ้อมไว้ก่อนค่ะ เด้ผัวฝรั่ง อันนี้ก็ผงวิเศษเนาะค่ะ เราก็ใส่เข้าไป แต่ไม่มีพริกก็ไม่เป็นไรหรอกเนาะ เพราะว่าอันบ่กินเผ็ด เดี๋ยวเราโคเล่ โคเล่เข้ากันก่อนนะ คนเละก่อน คนเละก่อนนะทุกคน น้ำลายแตก ส้ม ใส่ชูการ์ไปก่อนเนาะ ชูการ์ 1 ช้อน What the fit อะไรนะ ฟิสลา ฟิสลา มันค่อยนัวนะ คนจะใส่อิหยังก็ได้เนาะค่ะ ตามใจเนาะค่ะ ลืมใส่บักพริก ลืมเอาบักพริกมา Very good Very good ดม มีการดมมือพร้อม เป็นไร ไปต่อยมา ยากลำบากคัก มันสูง ต้นสูงไหมคะ สูงคัก สูงคัก สูงเนี่ย โอเค ตำบักขามน้อยเนาะค่ะ แต่ต้นสูงสูง ส้ม ส้ม แต่แซ่บ มันต่อยมายากเลยเด้ มาหน่อยเนาะค่ะ ว่าสิไปเอาอยู่อันต้นน้อยๆ ก็บ่ได้ไปเอา ต้นบักใหญ่แบบหลายปีแล้วเด้ ต้นนี้ ต้นแบบห้าคนโอบ เดี๋ยวเขาสิไปถ่ายมาตอนถ่ายคลิปเนาะค่ะ เดี๋ยวเขาสิไปถ่ายมาให้เบิ่ง ประมาณห้าคนโอบได้ค่ะ ใหญ่เอายากค่ะ แซ่บ น้ำก็บ่ได้เอามา กินปุ๊บ เข้าห้องน้ำปั๊บ Very good แซ่บ บ่เผ็ด มีพริกก้นครกอยู่ ในนี่ก็บ่ค่อยได้เข้ามาถ่ายโดนแล้วเนาะ แรกๆ เฮ็ดคลิปแรกๆ เนาะค่ะ อยากอายเว้า มารีเว้าอยู่ในป่า บัดนี้ก็บ่ค่อยได้เข้ามา เพราะว่ามันรกแหมค่ะ มันรกคัก นั่งไปก็มองซ้ายมองขวา หามีแบบเพื่อนร่วมโลกมาจั่งซี้เนาะ ลูกสาวก็อยากมาถ่ายนำ ก็เลยว่า โอ๊ย ไม่ต้องมาหรอก มันรก ก็เลยว่าจั่งซี้ล่ะ สาวเชอกับคอกไก่คู่ใจเนาะค่ะ บ่ได้มาถ่ายโดนแล้วเนาะ บ่เห็นส้มเลย เฮ้ย ส้ม บ่ส้มพะนะ บ่ส้มเลยล่ะ เดี๋ยวถ่ายคลิป เดี๋ยวเขาพาไปเบิ่งต้นบักขาม โอเคเนาะ พอแล้วเนาะ มันกินไม่หมดอ่ะ หรือจะกินให้มันหมด ไป พอแล้ว เก็บไปกินต่อ ขอบคุณที่รับชมจนจบเนาะค่ะ ขอบคุณที่กดไลค์ กดแชร์ กดคอมเมนต์เนาะค่ะ อย่าลืมกดกระดิ่งนำเด้อค่ะ จะได้บ่พลาดคลิปต่อไปเนาะค่ะ ขอบคุณที่เมตตาสาวบ้านๆ นอกบ้านนอก สาวบ้านๆ แบบสาวเชอเด้อค่ะ ขอบคุณนะคะ สวัสดีค่ะ จุ๊บ